हेलो दोस्तों, वेलकम टू माय फर्निचर न्यू धुबरी। तो आजर भिडिओ हल आमार फोल्डिंग डाइनिंग टेबल। फोल्डिंग डाइनिंग टेबल केनेकुवा हल आपनालोकर मतामत कमेंट बक्सत जनाब। याते आमार पाल्ला आछे, पाल्लार केबिनेट पाइ जाब आपनि। पाल्लाटो बनवा हई गल। एटु आमार बैक साइड हय आरो एटु फरम साइड हय। फरम साइडे पाल्ला आछे। पाल्लाटो बन होवार पिছত एटु आमार लुक। एटु आमार टेबलटो लुक हई गल। एटु आमार व्हाइट लेमिनेट्स लागि गइसे। फोल्डिंग डाइनिंग टेबलটো এতে খুলিম। টেবুলটোৰ সাইজ কিমান আছে? 12 ইঞ্চি আছে। এতে চাই আছে 12 ইঞ্চি আৰু ইফালে আছে 30 ইঞ্চি, 2.5 ফিট। তো ফোল্ডিং ডাইনিং টেবুলটো এতে খুলিম। এইটো এটা পাৰ্ট হৈ গল আৰু ইফালে আছে এটা পাৰ্ট। এইটো এটা পার্ট হয়ে গল। এই দুটা পার্ট হয়ে গল। এতে আমার টোটাল টেবুলটো সাইজ হয়ে গল 5 ফিট আর এইফালে তো জানেই 2.5 ফিট। তো এটি আছিল আমার ডাইনিং টেবুলটো। এইটো কেবিনেট। যদি আপনার জায়গার স্পেসটো কম আছে তেনেহলে এইটো ডাইনিং টেবুলটো বনাব পাৰিব। এতিয়া আমি ডাইনিং টেবুলটো বন কৰিম। বন কৰাৰ পিছত এইটো ইয়াতে আপনি দুজন মানুহ আৰামসে খাব পারবো, টেনশন নাই, আরামসে হয়ে যাব। ঘৰত যদি মানুহ কম আছে দুজন, আরামসে হয়ে যাব দুজনৰ ডাইনিং টেবুল বেস্ট। এজন তেনেহলে এইটো নমাই দিলে হল। এজন তো বাস নমাই দিলে হল, এজনে খাব পারবো। এটো আহি গল আমার একদম 12 ইঞ্চি আৰু 2.5 ফিট। এইফালে সৰু এটা টেবিল, ডাইনিং টেবিল। মানুহে গমে নাপাব যে এইটো ডাইনিং টেবুল। আজিৰ ভিডিওটো ইয়াতে সমাপ্ত কৰিছো। আৰু এইটো প্যাৰাচেৰ কথা যদি আপনি বিচাৰে তেনেহলে আমাৰ কমেন্ট বক্সত কমেন্ট কৰক। টাটা বাই বাই, টেক কেয়ার।